뭐지? 뭐지? 뭐? 한 마리도 남겨놓질 않는구만. 응? 이 녀석 운전대 잡아보는 것도 오래간만이야. 자, 준비됐나? 보고 있나 원사? 물론이지, 치. 어떤 것 같나? UNSC 통신망 교신이야. 하루 앞이군. 뭔가 이상한데? 뭐 같아? 함정. 그래, 그렇지. 근데 확실하진 않아. 방법이 있지. 우리 목표 지점은 저쪽이었잖아. UNSC 병사들이 포로로 잡혀 있을 수 있으니 확인해 봐야지. 탔어. 출발하지. 지옥에서 겨우 빠져나오나 했더니 바닥 밑에 지하실이 있구만. UNSC 신호가 더 강해졌고. 제대로 가고 있다는 건 움직이자. 넘어오겠다, 칩. 고맙습니다, 원사님. 덕분에 살았군요. 아군을 다시 볼 줄은 꿈에도 몰랐네요. 타이거 중대 소속 중위 윌리엄스입니다. 제92 타격대대 맞습니까? 네, 맞습니다. 우리 부대를 이미 알고 계시는군요. 뵙게 되어 영광입니다. 제가 영광이죠, 중위님. 아무튼 다행입니다. 로빈스, 분대원들 데리고 사주 경계해라. 부하들만큼 감동하진 않으신가 봐요. 그건 당연합니다, 원사님. 절 감동시키려면 멋진 전투복이나 홍보 행사로는 어림없죠. 그래도 물론 정말 감사하죠. 솔직히 여기 상황은 생지옥이 따로 없다고 할까? 형식적인 얘기는 생략하고 이 함선에서 벗어나고 싶네요. 알겠습니다. 중위님, 여기서 꺼내드리겠지만 그 전에 저희가 한 군데를 더 들러야 해서요. 같이 가시죠. 놈들한테 피해를 더 줄 수 있다면요. 제프, 브릿지로 가죠. 그래. 출구는 이쪽이야. 자, 계획이 뭡니까? 데이터 확보 후 빠져나갈 거야. 중위님, 우린 이제 벌집 한가운데로 직행해서 달콤한 꿀을 가지러 갈 겁니다. 그쪽은 저와 치프가 맞죠. 준비는 마쳤고 빠질 생각 없습니다. 아무도 그런 소리 안 했습니다. 확실히 해두는데 빠지는 일은 없을 겁니다. 우리는 다리를 확보하죠. 그쪽은 가장 가까운 경납고로 곧장 가서 이동 수단을 확보하는 겁니다. 마음에 드네요. 얼른 다녀오십시오, 원사님. 시동 걸어 놓을게요.
너희 인간은 위대한 고행이나 그걸 왜 멈출 수 없는지에 대해서는 아는 바가 하나도 없다. 너희 종족은 이 은하의 이야기 속 각주에 불과하다. 내가 알아낸 것들을 사제들께 보고하면 더 이상 그 무엇도 우리를 막아서지 못할. 미안. 도저히 들어줄 수가 없어서. 윌리엄스 중위 들리나? 상황 보고하라. 코버너트 놈들 만만찮은데요? 네, 그래서 더 재밌네요. 알겠다. 이동한다. 멋지군. 감사합니다. UNSC에서 스파르탄만 싸우는 건 아니죠? 근데 사자는 죽였나요? 아니, 코버넌트가 여기서 무슨 짓을 꾸미는지는 몰라도 일이 더 커지기 전에 막아야 돼요. 함선을 파괴해야 합니다. 중위님 말이 맞아, 치프. 이 함선을 통째로 날려버려야 돼. 놈들이 실험실에서 만든 걸 완성하게 둘 순 없어. 리브라 액추얼, 여긴 리브라2. 통신을 재개하고 즉각적인 지원을 요청한다. 탈출 준비가 모두 완료됐다. 현 위치에 지금 바로 화력 지원을 요청한다. 리브라2, 여긴 리브라 액추얼. 합류 준비가 완료됐다. 전술 분석에 따르면 우리 함선의 화력으로는 놈들의 에너지 방어막을 뚫을 수가 없다. 그쪽에서 놈들의 방어막을 내릴 수 있겠나? 잠깐이라도 좋다. 타이밍 맞춰 공격하겠다. 알겠다. 발사 대기하라. 다시 연락하겠다. 그럼 제너레이터를 파괴해야겠군. 좋은 생각인데 방어막은 1, 2분밖에 해제되지 않아. 그 정도면 충분히 공격할 수 있어. 하지만 자네도 공격에 휘말리게 될 거야. 그럴 일 없습니다. 두 분은 함선에서 내려 항법 데이터를 전달하십시오. 방어막 해제는 저희가 하죠. 너무 무모해. 못 돌아올 거야. 시작할 때부터 각오한 임무였습니다, 치프. 적어도 이번엔 선택할 수 있지 않습니까? 임무는 그런 게 아니야. 임무는 늘 변하잖나, 치프. 지금은 해병대에게 반격할 기회를 주는 게 우리 임무야. 에? 제 말이요. 치프, 제게 맡겨주십시오. 이 거지 같은 공장을 그냥 두면 평생 한으로 남을 겁니다. 그리고 이 영광을 스파르탄한테 뺏기고 싶지도 않고요. 지금이야, 치프. 가야 돼. 함께해서 영광이었습니다, 중위님. 자, 가자, 제군들! 여긴 리브라2. 복귀 준비 완료. 그리고 사후 표창을 위한 전사자 추서 명단도 함께 제출하겠다. 알겠다. 환영한다. 박사님. 이렇게 무사히 돌아와서 다행이야. 저는 아, 하나하나 치료. 귀엽던데요. 애처럼 취급하면 안 되지, 원사. 박사님, 제 나이 정도가 되면 다 애처럼 보이죠?
다른 커버넌트 함선 중에도 이런 게 있을 것 같나? 글쎄요. 그 사제는 혼자인 것 같던데. 천재는 고독한 법이지. 그래도 이 작은 원정이 충분한 성과가 있었던 것 같아서 잘 됐어. 우리들이 드디어 커버넌트의 심장부를 찾아냈잖아. 안 그런가?